무거워. 안녕, 안샤의 집에 아니에요. 오늘은 편의점에 있는 음식이 다 털어왔어요. 맛있는 젤리도 있고 마리치도 있어요. 자, 이제 이거 한번 먹어볼게요. 맛있겠다. 먼저 마리치 먹어볼게요. 오늘 먹방 시작! 뜯어주세요! 먹고 싶어. 자, 이거 한번 먹어볼게요. 복숭아 맛이게 떨어졌네요. 이거 원래 사과 맛인가 봐요? 복숭아 맛이에요. 맛있다. 맛있어. 최고로 맛있어요. 이건 무슨 맛이에요? 처음 먹어봐요. 이거 뭐 먹을까? 먼저 이게 좀 신기하게 이걸로 먹어볼까? 이거 떨어질까? 왜 이렇게 떨어져요?